ও বা ভাইসাব। কিতা অইছে বা? কইরাম অউ যে তুমারে যে জাগা লইয়া দিতাম, জাগা ইখান কিন্তু দেখার মতন জাগা, আতর গাতার লাখান পরিষ্কার জাগা। তুমি যুদি নি জাগা লও, তে তুমি কিচ্ছু মাতা লাগতো নায়, যা মাতার আমি মাতমুনে, মাতলে দেখবায় তো জাগা লইলিমু। আচ্ছা বুঝছি, হকলতাউ ঠিক আছে। আচ্ছা আটো গিয়া দেখি আগে জাগা পছন্দ লাগেনি। ভাইসাব, কিন্তু আরোকটা কথা, আমারে ছাড়া কিন্তু আপনে জাগা লইতে পারতা নায়। অন্যরে দি যুদি জাগা লওয়াইন, তাইলে আপনে ঠক খাইবা, বুঝ আচ্ছা ঠিক আছে, আগে গিয়া দেখি জাগা, আটো। অউ জায়েদ দলালে কইলো, পার্টি এগু লইয়া আইবো, আও দেখি আয় না। হে? তুমিতাইন দেখি আখতা কিতা মনো করি বা আমার বাড়ি বায়দি? না, অতার লাগি আইছি বা, তুমি কইছলা জাগা কতখান বেচতায়। অউ অতার লাগি কষ্ট মষ্ট করিয়া অউ ভাইসাবরে গিয়া তুকাইয়া বার করছি। অতানটাই বেচিলিবা জাগা অকসাই। ও আচ্ছা, জাগা বেচতাম ঠিক আছে, দামে দর অইলে বেচিলিমু। আচ্ছা, দাম দরর লাগি আটকি তো নায়, জাগা কুনানো? জাগা তো অউ এক পাড়া সামনে বা, আও দেখিলাইবা। আচ্ছা, আটো দেখিলাই, তান মাত কথায় বুঝা যার, তান জাগা একসানো সুন্দর অইবো। অয়, অয়, জাগা ইখান আমার খুব সুন্দর জাগা। অউ খুঁটা, অউ গাছ, আর অউ পিলার, অউ পর্যন্ত জাগা, অউ অনো আধা ডিসিমেল জাগা বেচতাম। ভাইসাব, জাগা ইখান দেখিয়া কিন্তু আমার খুব ভালা লাগি গেছে। ই জাগা ইখান দেখিয়া ডাইরেক্ট আয়নার লাখান। কাগজপত্রর কুনু সমস্যা নাই। ইটা মুরুশি জাগা, আপনে জাগা লইলে অখানো লইবা, মিস করবা না। আচ্ছা, বুঝছি বা। জাগা ইখান দেখিয়ার আমার থাকি তুমার বেশি পছন্দ লাগি গেছে। আচ্ছা, ঠিক আছে, লইমু জাগা ইখান। ইখানর রাস্তা কুনবা বা? তুমি রাস্তার চিন্তা করিও না, অউ বায়দি 12 ফুটি রাস্তা মেইন রোড পর্যন্ত গেছে। বড় গাড়ি ইবায়দি যাইবো আর আইবো। আচ্ছা, ইখান তো বুঝছি, তো জাগা ইখান বেচতা কিলা, একটু কমাইয়া মাইয়া কইবা। আমরা কিন্তু দলাল ছাড়া আইছি, আর আপনে মনো করতে পারইন মনো কয় আমি দলালির লাগি আইছি, ইখান হুনলে ভাইসাবে মনো কষ্ট পাইবা। আর ভাইসাব অইলা আমার নিজর মানুষ, আমি কিন্তু আবার দলালি উলালি ইতা পছন্দ করি না। আর তুমিও জাগা ইখান দেখিয়ার বেচিলিতায়, ভাইসাবরে একটু কমাইয়া দিলাও, আমার লাভ অইলো, ভাইসাবে জাগা ইখান লইলে দেখাশুনার দায়িত্ব আমারে দিবা। আচ্ছা বুঝছি, জাগা ইখান আমি বেচিলাইতাম। আর তুমাতানর দুইওজনর দেখিয়ার পছন্দ লাগি গেছে। আমারে অউ আধা ডিসিমেলে টেকা 7 লাখ দিলাইও। ভাইসাব, কইরাম লইলাউক্কা, লইলাউক্কা। কিতা কও মিয়া, লইলিতাম। জাগা ইখানর তলে কিতা সোনা উনা বারইবো নি? সোনা নায় ভাইসাব, 12 ফুটি মেইন রোডো। আচ্ছা বুঝছি, জাগা ইখান কিতা একটু কমাইল উমাইল দিবো নি বা? আচ্ছা, থুড়া কমাইলিমু, অউ কারণে কমাইলিমু, জায়েদ ইগু আমার নিজর মানুষ, আর বল করি আইছে আমার বাড়িত। আচ্ছা যাও, ঠিক আছে, জায়েদর মুখেদি চাইয়া টেকা 50 হাজার কম দিলাইও। আর আরোকটা কথা, ই জাগার উপরে ফয় ফসল রুইলে 10 দিনে অউ চিনা বরাবর অইবো। ই জাগার উপরে অত ফাঁস। আচ্ছা বুঝছি মুরব্বি, তুমি তো কইলা সবতাউ হাছা কথা, তুমার মাটির ফাঁস ভালা। আর ভাইসাবও আইছইন জাগা লওয়াত। আর আমি কিন্তু কিতা বউত মানষরে জাগা লইয়া দিছি, বউত মানুষ অখন সুখে আছে। অউ যে কইলা আপনার জাগার ফসল ভালা, আমার যে ভাইসাব ঘুমাইবা, ঘুম উম ইতা কিতা ঠিক অইবো নি? তুমাতানর ঘুম অইবো কি না অইবো, ইখান আমি কিতা কইতাম? আচ্ছা, ইনো গুসা করিও না রে বা, আমি তো পার্টি কষ্ট করি লইয়া আইছি। আচ্ছা, আরোকটা কথা কইলাই। ইয়ে অইছে, তুমি আসলে গুসা উসা করিও না রে বা, আমি অউ কথাটাউ কইরাম। ভাইসাবে তো সারাদিনে বারে খাইবা, রাইত আইয়া যুদি ঘরো আগিতে পারইন না আরামে, আমি অউ কথাউ কইরাম, ই জাগার উপরে কিতা ভাইসাবে আগি আরাম পাইবা নি, অখানতা একটু তা কও চাই। অউ একটা মাত নি বেটা, আইলে জাগা লইতে, 12 ফুটি রাস্তাও পাইলিতে, এবলা কছ রাইত আগিতে সময় তোর আরাম পাইবে নি, অখান কিতা আমি কইয়া আইতাম নি? যা অন থাকি, জাগা লওয়াত আইছস না হিটলারি করতে আইছস? ভাগ অন থাকি। জাগা লওয়াত আইছইন তাইন তাইন। জাগাও লইলাইতা। আর আগিতাও, অখানর সুযোগ দিলাইতাম, হুতার জাগাও সুযোগ দিতাম। একটু খেয়াল করি আটতা না নি বা। ও বা, তুমারে লইয়া 4-5 বছর থাকি জাগা দেখিয়ার, কুনাখানো আর জাগা লইয়া দিতে পারলায় না। ডেইলি আরো 400-500 টেকা করি নেও। তুমি আর আমার জাগা লইয়া দেওয়া লাগতো নায়, আমি আমার একলা একলা লইমু। তুমারে লইয়া আর আমার জাগা লওয়া অইতো নায়। তুমি তুমার যাও, আমি আমার যাইয়ার গি। তুমারে লইয়া আমি আর নায়। চিন্তা করি চাইয়া দেখরায়নি, তার লাগি জাগা লইতাম করিয়া, অন থাকি পড়িয়া কোমর হাসলাম ভাঙ্গিয়া, হে আমারে ফালাইয়া যারগি। আচ্ছা, তুমিতাইন কও চাই, অত টেকা দি জাগা লইতো, ইতা সবতা খবর রানতো লইতাম না নি? বেটা খাইতে আরাম পাইবো না, আগিতে আরাম পাইবো না, অতার লাগি তো অত টেকা দি জাগা লওয়া। আমি ভালা কথা কইলাম, হে আমারে ফালাইয়া অখন যারগি। আমারে ছাড়া জাগা লইবো, হে ঠক খাইবো, ঠক খাইবো। যাইয়ার গিয়া।